ތައުޙީދުލް އަސްމާއި ވައްޞިފާތް، ނަންފުޅުތަކާ ސިފަފުޅުތަކުގަ ﷲ ޢައްޒަ ވަޖައްލަ އެއްކައުވަންތަ ކުރުން. އޭގެ މާނައީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ޒާތުފުޅަށް ސާބިތު ކުރައްވާފައިވާ، ނުވަތަ އެ އިލާހުގެ ރަސޫލާ ޢަލައިހިއްޞަލާތު ވައްސަލާމް އެ އިލާހަށް ސާބިތު ކުރައްވާފައިވާ ނަންފުޅުތަކާ ސިފަފުޅުތައް އަހަރުމެން އެ އިލާހަށް ވާކަމަށް ސާބިތު ކުރުމޭ. މިހާރު މިތާގަ މުއައްލިފް ރަޙިމަހުﷲ ފުރަތަމަ މި ބަޔާން ކުރައްވަނީ، ނަންފުޅުތަކާ ސިފަފުޅުތަކުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ނިސްބަތްކޮށް އަޅުގަނޑުމެންނަށް ބުނެވޭނީ ކޮން ނަންފުޅުތަކެއް، ކޮން ސިފަފުޅުތަކެއް؟ އެންމެ ފުރަތަމަ ކަމަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައިވާ ނަންފުޅުތަކާ ސިފަފުޅުތައް ނޫނީ، ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ސާބިތު ކުރައްވާ ބަޔާންކޮށްދެއްވާފައިވާ ނަންފުޅުތަކާ ސިފަފުޅުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ސާބިތު ކުރުން. އަޅުގަނޑުމެން ހިތަށް އަންނަހާ ރީތި ނަމަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ނުގޮވޭނެ. އަދި އަޅުގަނޑުމެން ބޭނުންވާހާ ނަމެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ނިސްބަތްވެސް ނުކުރެވޭނެ. އަދި އަޅުގަނޑުމެން ހިތަށް އަންނަހާ ސިފަޔަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިފަކޮށްގެން ވެސް ނުވާނެ. އެހެންވީމަ ފުރަތަމަ މި ތަޢާރަފުގަ ބަޔާންވެގެން މި އަންނަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ނިސްބަތް ކުރެވޭ ނަންފުޅުތަކާ ސިފަފުޅުތައް ވާން ޖެހޭނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ އިލާހުގެ ފޮތުގަ ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައިވާ ނަންފުޅުތަކާ ސިފަފުޅުތަކަށް، އަދި ހަމަ އެއާއެކު ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެ އިލާހަށް ނިސްބަތް ކުރައްވާ ބަޔާން ކުރައްވާފައިވާ ނަންފުޅުތަކާ ސިފަފުޅުތައް ކަމުގައި ވުން. މިނޫން އެހެން އެއްވެސް ގޮތަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ނިސްބަތްކޮށް އެއްވެސް ނަންފުޅެއް އަދި އެއްވެސް ސިފަފުޅެއް ނިސްބަތްކޮށްގެން ނުވާނެ. އަޅުގަނޑުމެން އިންސާނުންގެ ސިކުނޑިއަށް އަންނަހާ ރީތި ނަމަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް ނަން ކިޔައިގެން ނުވާނެ. އަދި އަޅުގަނޑުމެންގެ ހިތަށް އަންނަހާ ސިފަޔަކުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިފަކޮށްގެން ނުވާނެ. އެމަ މި ތަޢާރަފުގަ ބަޔާންވެގެން މިއަންނަނީ ޢިލްމުވެރިން ސުންނަތް ޖަމާޢަތުގެ ޢަޤީދާ މީ އަޅުގަނޑުމެން ޤަބޫލު ކުރަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާޔަށް އަޅުގަނޑުމެން ނިސްބަތް ކުރަން ޖެހޭނީ، އެ އިލާހު ސުބްޙާނަހޫ ވަތަޢާލާ ކީރިތި ޤުރުއާނުގަ ބަޔާން ކުރައްވާފައިވާ ނަންފުޅުތަކާ ސިފަފުޅުތަކާ، އަދި ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ބަޔާން ކުރައްވާފައިވާ ނަންފުޅުތަކާ ސިފަފުޅުތައް. އަދި އިތުރު ޤައިދުތައްވެސް ޢިލްމުވެރިން މިވަނީ މި ތަޢާރަފުގެ ތެރެއަށް ވައްދާފަ. އެއީ އެ ނަންފުޅުތަކާ ސިފަފުޅުތައް ތަޙްރީފު ކުރުމެއް، މާނަ ބަދަލު ކުރުމެއް، އަދި ތަޢުޠީލު ކުރުމެއް، ތަޢުޠީލު ކުރުމެއް، މާނައެއް ނުވާކަމަށް ބުނެ ބުނުމެއް ނެތިއޭ. އަދި ތަކްޔީފު ކުރުމެއް، ކިހިނެއްތޯ ސުވާލު ކުރުމެއް، އަދި ތަމްސީލު ކުރުމެއް، އެހެން އެއްޗަކާ އެއްފަދަ ކުރުމެއް ނެތިއޭ. އަދި މި ނަންފުޅުތައް ކުރިން މި ދެންނެވި ގޮތަށް ޤުރުއާނުގަ ނޫނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތުން ބަޔާންވެގެންވާ ނަންފުޅުތަކެއް ނުވަތަ ސިފަފުޅުތައް އެ އިލާހަށް ސާބިތު ކުރާ އިރު، މިހާރު މި ބަޔާންވެގެން އަންނަނީ ވަރަށް މުހިއްމު ޤައިދުތަކެއް. ފުރަތަމަ ކަމަކީ، އެ ސިފަފުޅުތައް ތަޙްރީފް ކުރުން. ތަޙްރީފް ކުރުމަކީ ބަދަލު ކުރުން. އެއީ ބައެއް ފަހަރަށް ޢަރަބި ބަހުގަ އެ ނަންފުޅު އޮންނަ ގޮތް އެނޫން ގޮތަކަށް ބަދަލު ކުރޭ. މިސާލަކަށް، އިސްތަވާ. ޤުރުއާނުގަ ﷲ ތަޢާލާ އެތައް ތަނެއްގަ ބަޔާން ކުރައްވާފަވޭ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އުޑާ ބިން ހެއްދެވުމަށްފަހު، ޢަރުޝި މައްޗަށް އިސްތިވާވެ ވޮޑިގެން ވާހަކަ. އެހެންނަމަވެސް، މި ނަންފުޅު އިންކާރު ކުރާ މީހުން އިސްތަވާ ބަދަލުކޮށްފި އިސްތައުލާ، އިސްތަވާ، އިސްތައުލާ. އެބައިމީހުން އެޔަށް އެ ލިޔެފައިވާ ގޮތް ވެސް ބަދަލުކުރި. އެމަ ތަޙްރީފް ކުރުމުގެ ތެރެއަށް ވަންނާނެ އެ ނަން ލިޔެވިފައިވާ ގޮތް ބަދަލުކުރުން ނުވަތަ އޭގެ މާނަ ބަދަލުކުރުން. އެމަ އެއްވެސް ގޮތަކަށް އަޅުގަނޑުމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަންފުޅުތައް ބަދަލުކޮށްގެން ނުވާނެ. މާނައަކީ ޢަރަބި ބަހުގަ އެ މާނައިން އެ ނަންފުޅަކުން ނުވަތަ އެ ސިފަފުޅަކުން އެ ދޭހަވާ މާނަ ފިޔަވާ އެހެން މާނަޔަކަށް އެ ނަންފުޅު ނުވަތަ އެ ސިފަފުޅު ބަދަލުކޮށްގެން ނުވާނެ. އިސްތަވާއޭ ބުނީމަ، އައްރަޙްމާނޭ ބުނީމަ، އައްރަޙީމޭ ބުނީމަ، ޢަރަބި ބަހުގަ އެ ނަންފުޅުތަކުގެ މާނަ ބަޔާންވެގެންވާ ގޮތަށް ޤަބޫލުކުރުން. ދެން ހަމަ ދެން ބަޔާންވެގެން އަންނަނީ އަނެއް ނުކުތާއަކީ ތަޢުޠީލު ކުރުން. ނަމެއް ނުވާ ކަމަށް ބުނުން. ނަންފުޅުތަކެއް ނުވާ ކަމަށް، ސިފަފުޅުތަކެއް ނުވާ ކަމަށް ބުނާ ބަޔަކު އުޅޭ. މިސާލަކަށް މުޢުތަޒިލީން. މުޢުތަޒިލީންނަކީ މި ނަންފުޅުތަކާ ސިފަފުޅުތަކަށް މަގުފުރެދިފައިވާ ބައެއް. އެބައިމީހުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ސިފަކުރަނީ އެއްވެސް ސިފަފުޅެއް ނުވާ ގޮތަށް. މިސާލަކަށް، އަޅުގަނޑުމެން މި ބުނަނީ އަޅުގަނޑުމެން ގޭގެ ގޯތިތެރޭގަ އަނބުގަހެއް އެބަހުއްޓޭ. އެއަށްފަހު އަޅުގަނޑުމެން މި ކިޔައިދެނީ އެ އަނބުގަހުގަ ހުންނަ ސިފަތައް. ގޮފިތައް ހުންނަ ވާހަކަ، މޭވާ ނުކުންނަ ވާހަކަ، ފަތްތައް ހުންނަ ވާހަކަ. އަދި މިނޫނަސް މި އަނބުގަހު ހުންނަ ތަފާތު އެކި ސިފަތައް އަޅުގަނޑުމެން މި ކިޔައިދެނީ. އަޅުގަނޑުމެންނަށް ރަނގަޅަށް އެ އަނބުގަސް ސިފަކުރެވިއްޖިއްޔާ، އެ އަނބުގަސް ނުފެންނަ މީހާއަށްވެސް އިނގޭނެ އެއީ އަނބުގަހެއްކަން. އެކަމަކު މި ތަޢުޠީލު ކުރާ މީހުން ﷲ ތަޢާލާގެ ނަންފުޅުތައް ނުވާ ކަމަށް ބުނާ މީހުން މި ހުރިހާ ނަންފުޅުތަކެއް ނަފީ ކުރަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލިބިގެން މިވާ ޤުރުއާނާ ސުންނަތުގަ ބަޔާންވެގެން އައިއްސަ މިވާ ނަންފުޅުތަކާ ސިފަފުޅުތައް ނުވާ ކަމަށް ބުނަނީ. އެމީހުންނަށް އެންމެ ފަހުން އެ ބުނެވެނީ ކަލަކު ވޮޑިގެން ނުވޭ. އެމަ މި ހުރިހާ މަކަރުވެރި ރޭވުންތަކުން މުސްލިމުން ސަލާމަތް ކުރުމަށްޓަކާ މި ދީނަށް ޣީރަތްތެރި ބޭފުޅުން މިވަނީ ވަރަށް މުހިއްމު، ވަރަށް ފުރިހަމަ ޤަވާއިދުތަކެއް ކަނޑައަޅާފަ. އެމަ ސުންނީ ޖަމާޢަތުގެ ޢަޤީދާ ކިޔަވާ ކޮންމެ މީހަކު މި ތަޢާރަފް ވަރަށް ރަނގަޅަށް ދެނެގަތުން ވަރަށް މުހިއްމު. އެއީ ތަޙްރީފް ކުރުން، ތަޢްޠީލު ކުރުން، ނަންފުޅެއް ނުވާ ކަމަށް ބުނެގެން ނުވާނެ. މިސާލަކަށް، އަބުގަހުގެ ހުންނަ ހުރިހާ ސިފަތަކެއް ނަފީކޮށްފި ކަމަށް ވަންޏާ، އޭގެ މާނަޔަކީ އަބުގަހެއް ނެތި. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާއަށް ލިބިވޮޑިގެންވާ އެންމެހާ ނަންފުޅުތަކާ ސިފަފުޅުތައް ނަފީކޮށްފިއްޔާމު، އޭގެ މާނަޔަކީ ކަލަކު ވޮޑިގެން ނުވޭ. އެއީ އެމީހުން ގެންނަން ބޭނުންވާ ނަތީޖާޔަކީ. އެހެންވުމުން ޤުރުއާނާ ސުންނަތުން ބަޔާންވެގެން އައިސްފަވާ ﷲ ތަޢާލާގެ ނަންފުޅުތަކާ ސިފަފުޅުތައް އަޅުގަނޑުމެން ސާބިތު ކުރާ އިރު، ތަޢްޠީލުކޮށްގެން ނުވާނެ. މާނަޔަކީ، އެ ނަންފުޅުތަކާ ސިފަފުޅުތަކުގެ މާނައެއް ނުވާ ކަމަށް ބުނެގެން ނުވާނެ. ދެން އެއަށްފަހު އަންނަނީ ތަކްޔީފު ކުރުން. ތަކްޔީފު ކުރުމަކީ ކިހިނެއްހޭ ސުވާލު ކުރުން. މިސާލަކަށް، އަޅުގަނޑުމެން ޤުރުއާން ކިޔަވަމުން ދާއިރު، އައްރަޙްމާނޭ ބުނީމާ، އައްރަޙްމާންގެ މާނަ ޢަރަބި ބަހުގަ ބަޔާންވެގެންވޭ. އިސްތިވާ ވޮޑިގެންވޭ ބުނީމަ، އިސްތިވާގެ މާނަ ބަޔާންވެގެންވޭ، އިނގޭ. އެކަމަކު، ކިހިނެއްކަން ސުވާލު ކުރުން. އިމާމް މާލިކް ރަޙިމަހުﷲގެ މަޖިލީހަށް މީހަކު އައިއްސަ ސުވާލު ކުރަނީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްތިވާ ވޮޑިގެން ވަނީ ކިހިނެއްހޭ؟ އިސްތިވާ ވޮޑިގެން ވަނީ ކިހިނެއްހޭ؟ ޢަރުޝި މަތީގަ ﷲ ތަޢާލާ އިސްތިވާ ވޮޑިގެން ވަނީ ކިހިނެއްހޭ؟ މި ސުވާލު ކުރުމުން އިމާމް މާލިކް ރަޙިމަހުﷲ އެމީހާއަށް ދަންނަވަނީ، الاستواء معلوم. ޢަރަބި ބަހުގަ އިސްތިވާއޭ ބުނީމަ އޭގެ މާނަ އިނގޭ. والكيف مجهول. ﷲ ތަޢާލާ އިސްތިވާ ވޮޑިގެން ވަނީ ކިހިނެއް ކަމެއް ނޭނގޭ. މާނަޔަކީ އެކަމުގެ ޢިލްމު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ވަނީ ސިއްރު ކުރައްވާފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެކަމުގެ ޢިލްމު އަޅުގަނޑުމެންނަށް ބަޔާން ކޮށްދެއްވާފަ ނުވާ ކަންކަމުގަ އަޅުގަނޑުމެން ޖެހޭނީ އަޅުގަނޑުމެންނަށް ލިބިފައިވާ ޢިލްމަކަށް އީމާންވާން. ﷲ ތަޢާލާ އިސްތިވާ ވޮޑިގެން ވާކަން ބަޔާން ކުރެއްވީ، ﷲ ތަޢާލާ އިސްތިވާ ވޮޑިގެން ވަނީ ކިހިނެއްކަން ބަޔާން ކޮށްދެއްވާފަ ނުވޭ. އެހެންވެ އިމާމް މާލިކް ރަޙިމަހުﷲ ވިދާޅުވަނީ، الاستواء معلوم. ޢަރަބި ބަހުގަ އިސްތިވާ ބުނީމަ އޭގެ މާނަ އިނގޭ. والكيف مجهول. ﷲ ތަޢާލާ އިސްތިވާ ވޮޑިގެން ވަނީ ކިހިނެއް ކަމެއް ނޭނގޭ. والسؤال عنه بدعة. އަދި އެ ސުވާލު ކުރުމަކީ ބިދުޢައެއް. މާނަޔަކީ މި އުންމަތުގެ ކުރީގެ ސަލަފުން ސުވާލު ކޮށްފައެއް ނުވޭ، ނެތޭ މި ނަންފުޅުތަކާ ސިފަފުޅުތަކާ ގުޅޭ ގޮތުން. ޞަޙާބީން ކީރިތި ޤުރުއާން ކިޔެވި، ބައިވަރު ނަންފުޅުތަކާ ސިފަފުޅުތައް ކީރިތި ޤުރުއާނުގަ ބަޔާންވެގެން އައިއްސަވޭ. މިއިން އެއްވެސް ނަންފުޅަކާ ބެހޭ ގޮތުން އެ ޞަޙާބީން ސުވާލު ކޮށްފައެއް ނުވޭ. މާނަޔަކީ ޞަޙާބީންނަށް އިނގޭ ޢަރަބި ބަހުގަ އެ ނަންފުޅުތަކާ އެ ސިފަފުޅުތަކުން ދޭހަވާ މާނަ. އެހެންމަ ޞަޙާބީން ސުވާލު ކޮށްފަ ނުވާ ކަމަކަށް އަޅުގަނޑުމެން ސުވާލު ކުރުމަކީ ބިދުޢައެއް. އަޅުގަނޑުމެން އީމާންވާން ޖެހޭނީ މި އުންމަތުގެ ސަލަފުން ޞަޙާބީން އީމާންވި ފަދައިން. އެހެންމަ މި ނަންފުޅުތަކާ ސިފަފުޅުތަކަށް އީމާންވާ އިރުގަ އީމާންވާން ޖެހޭނީ މި އުންމަތުގެ ސަލަފުން އީމާންވި ގޮތަށް. އެހެންވެ ސުންނީ ޖަމާޢަތުގެ ޢަޤީދާ ބަޔާން ކުރާ އިރު، ބަޔާން ކޮށްދޭ އިރު މި ޤައިދުތައް މި ގެންނަނީ. ކިހިނެއްތޯ ސުވާލު ކޮށްގެން ނުވާނެ، ތަމްސީލު ކޮށްގެން ނުވާނެ، ތަކްޔީފް ކޮށްގެން ނުވާނެ، ކިހިނެއްތޯ ސުވާލު ކޮށްގެން ނުވާނެ. ތަމްސީލް އެއްވެސް އެއްޗަކާ އެއްފަދަ ވެގެން ނުވޭ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ނަންފުޅުތަކާ ސިފަފުޅުތައް އެހެން އެއްވެސް މަޚްލޫޤަކާ އެއްފަދަ ވެގެން ނުވޭ. ﷲ ތަބާރަކަ ވަތަޢާލާ ވަޙީ ކުރެއްވި، ليس كمثله شيء وهو السميع البصير. އެކަލާނގެއާ އެއްފަދަ އެއްވެސް އެއްޗެއް ނުވޭ. އަދި އެކަލާނގެއީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ އިލާހެއް.